ది బ్యూటిఫుల్ షెర్లీని మన ఓపీడీకి తీసుకొచ్చారు చూడండి. నెక్ దగ్గర పౌడర్ ఎలా అప్లై చేస్తున్నారో. వాళ్ళ కంప్లైంట్స్ వచ్చి స్నీజింగ్, కోల్డ్, కాఫ్ అనమాట. లెస్ దెన్ 1 ఇయర్ ఉండే బేబీస్కి టాల్కమ్ పౌడర్ కానీ, పాండ్స్ పౌడర్ కానీ, హిమాలయ పౌడర్ ఎటువంటిది అప్లై చేయకూడదు. ఎందుకంటే వాటిలో స్మాల్ మైక్రో మాలిక్యూల్స్ ఉంటాయి. అది వాళ్ళ నోస్లోకి వెళ్ళి లంగ్ రిలేటెడ్ డిసీజెస్, కోల్డ్, కాఫ్, స్నీజింగ్ లాంటివి కాజ్ చేయొచ్చు అనమాట. అండ్ లాంగ్ టర్మ్లో యూస్ చేయడం వల్ల వాటిలో ఆస్బెస్టాస్ అనే కెమికల్ ఉంటుంది. దానివల్ల ఆస్బెస్టోసిస్, లంగ్ క్యాన్సర్ కూడా రావడానికి అవకాశం ఉంటుంది. ఇంకా డిసడ్వాంటేజెస్ ఏంటి, మనం స్కిన్కి అప్లై చేయడం వల్ల స్వెట్ పోర్స్ అనేవి క్లోజ్ అయిపోయి స్వెట్ బయటికి రాక ఆ నెక్, థైస్ లాంటి ఏరియాస్లో రెడ్ ర్యాషెస్ రావడానికి కూడా ఛాన్సెస్ ఉన్నాయన్నమాట. సో దీని బదులు ఏది యూస్ చేయాలి, బాడీ లోషన్ కానీ, బాడీ మాయిశ్చరైజర్ కానీ యూస్ చేసుకోవాలి ఆఫ్టర్ బాత్. సో ఇలాంటి మరెన్నో ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ ఫాలో చేయండి. థ్యాంక్ యూ సో మచ్.